안녕하세요, 보라입니다. 오늘은 오랜만에 사연 라디오입니다. 사연 들어보시죠. 익명님입니다. 안녕하세요. 저는 평범한 12살입니다. 전 기역 리엘 초등학교에 다니는데요. 며칠 전에 좋아하는 남자애가 생겼습니다. 그 아이는 저희 학교 2학기 전교부회장입니다. 그리고 얼굴도 잘생겨서 여자애들에게 인기가 많아요. 근데 제가 여자애들 중에서도 제가 걔랑 약간 친하거든요. 그래서 카톡도 많이 해요. 카톡을 보낼 때 좋아하는 티 팍팍 내며 보내고 있는데 눈치를 못 채요. 고백하고 싶은데 어떻게 하죠? 또 고백했다가 차이면 어떡하죠? 네, 사연 잘 들었습니다. 일단은 카톡을 많이 하시면 그 남자분도 익명님을 좋아할 수 있습니다. 그러니까 용기 내서 고백해보시는 게 좋을 것 같습니다. 만약 차이셨다면 몰카라고 하시는 것보다 솔직하게 얘기하시는 것이 좋다고 생각합니다. 그러다가 사이가 멀어지지 않게 얘기를 많이 하시는 것이 좋을 것 같습니다. 사연 보내주셔서 감사합니다. 사연 있으신 분들은 댓글에 사연 보내겠다고 말씀해 주시면 유튜브 링크를 드리겠습니다.